หวัดดีเพิ่นแหม อ๋อบ่ เออ หวัดดีเพิ่นก่อน สวัสดีครับ ผมมืดบุรุษไร้นาม วันนี้เรามาอยู่กับรายการอันทรงเกียรติของช่องไทเฮาอีกรายการหนึ่ง ที่เพิ่งจะกำเนิดขึ้นมา นั่นก็คือโสเหล่ไทเฮา เป็นรายการที่สิมาเปิดประวัติ เปิดสิ่งที่หลายคนบ่ฮู้ หน้ากล้องเป็นจั่งซี้ หลังกล้องอาจจะเป็นจั่งซี้ก็ได้ ของทีมงานไทเฮาทั้งเบื้องหน้าและเบื้องหลัง มื้อนี้แขกรับเชิญของเฮาเป็นแขกรับเชิญที่ทรงเกียรติ และทรงคุณค่าต่อช่องอย่างแฮง พระเอกตลอดกาล ไม่มีวันเปลี่ยนแปลง มืดครับ แนะนำตัวเพิ่นแหน่ สวัสดีครับ ผมมืดบุรุษไร้นามครับ จากไทเฮาโปรดักชั่นครับ ครับ และมื้อนี้เฮาสิมาคุยเกี่ยวกับหัวข้อที่เฮาเตรียมมา ที่สิมาถามคุณมืด หัวข้อแรกครับผม จุดเริ่มต้นของการย่างเข้ามาในช่องไทเฮาอะ คืออิหยัง จุดเริ่มต้นบ่ มันเริ่มมาเอาตั้งแต่สมัยเรียนเลยบ่ สมัย ม.3 อะ สมัยเฮาอะ ตั้งแต่สมัย ม.3 กะเฮ็ดกลุ่มนะ กลุ่มนี่กะชื่อแปลกพิเรนทร์ซี้กัน แต่ในกลุ่มนี่หลายอยู่เด้เนาะ หลาย ประมาณ 10 13 14 คน 13 14 คน รอดมาได้ซุมื้อนี่กะบุญหัวปานใดแล้ว จุดเริ่มต้นที่แบบว่าที่สิย่างเข้ามาในช่องไทเฮาติ มันเป็นความคิดของทุกคนนะ ที่แบบรวมตัวกันแบบว่า รวมหัวรวมคิดกันว่า เฮาสิเฮ็ดช่องบ่ ช่องยูทูบแบบ หาอยู่หากินแบบมาลัยอยากๆ อะ จนมาฮอดซุมื้อนี่คือแบบ เชี่ยแม่งไปได้อะ ถ่ายคลิปแรกก็คือมื้ออันสีข้าวบ่วะ แม่น สีข้าว มื้อขนข้าวแล้วก็นอนนานะ ทีแรกก็คิดว่าแม่นไอ้เหี้ยแม่ง คนสิเบิ่งพอ 10 คนบ่ เกินคาดครับ หลายกว่าร้อยอะ ก็เกินความคาดหมายละกัน ก็บ่ได้หวังหยังหลาย อ่ะ แล้วคำถามต่อไป คิดว่าสมาชิกทั้งเบิดนี่ แบบความคิดของมึงอะ มึงคิดว่าไผเป็นคนที่แบบว่าเพิ่งพาได้ที่สุด อ่ะ ขอหนึ่งคนที่เพิ่งพาได้ที่สุด กับอีกหนึ่งคนที่มึงคิดว่าเพิ่งพาบ่ได้เลย เพิ่งพาได้ก่อนเนาะ เพิ่งพาได้ก่อน เพิ่งพาได้ก่อนกะมึงตั๊ว กะดีอะ กะเพิ่งพาได้อะ ได้ทุกเรื่องอะ เป็นที่ปรึกษาให้ได้ตลอด อ่ะ แล้วบักที่เพิ่งพาบ่ได้ติ บักฟิล์มนั่นล่ะ เพิ่งพาได้แหน่บ่ได้แหน่ ส่วนมากจะไปทางแบบได้นี่ประมาณ 40 เปอร์เซ็นต์ เพิ่งพาบ่ได้นี่ กะหลายอยู่อะ กะครึ่งหนึ่งอะ คือแบบมันก็มีข้อดีข้อเสีย ข้อดีมันก็คือมันใจป๋า เห็นบ่ล่ะมื้อไปอัน เอาไปถ่าย EP ล่าสุด สูบปลาบ่ เพราะว่า มื้อล่าสุดเลยแม่นบ่ ล่าสุดเลย ล่าสุดคนอาจจะงงนะครับ เพราะว่ายังบ่ได้ลง อาจจะลงหลังจากคลิปนี้ล่ะ ลง EP ที่ 4 นี่แหละ ข้อดีของมัน มันให้กูยืมเงินเติมน้ำมัน กูก็ได้คืนมันคือเก่า ข้อเสียนะ ยามอยากปรึกษาอิหยังนี่ มักสิบ่ตอบแชท มักสิอยู่แต่นำ บ่ขอเว้าดอก เพื่อนผมแบบอาจจะดูพึ่งพาไม่ได้นะ แต่ทางนั้นก็ดีอะ คำถามต่อไป คิดจั่งใดกับคำว่าไทเฮาในตอนนี้ คิดจั่งใดแม่นบ่ คำว่าไทเฮานี่มันแปลได้หลายรูปแบบเด้ แบบหมู่ฝูงแบบหลายๆ จั่งซี้ ภาษาไทยเขาสิเอิ้นว่าพวกเรา พวกเรา แต่ว่าภาษาบ้านของผมนี่สิเอิ้นว่าไทเฮา ไทเฮานี่ก็คือแบบ คือจั่งญาติพี่น้องมารวมตัวกัน แต่ว่าทั้งนี้ทั้งนั้นนี่ ที่รวมตัวกัน ณ ตอนนี้คือบ่แม่นพี่ บ่แม่นน้อง แต่ว่าเป็นมิตรสหายที่รู้ใจกัน ซึ่งมาแต่ไสก็บ่รู้ จักแม่นลูกไผ หลานไผ อีหลี มารวมกันอยู่จุดนี้ จุดที่แบบว่าได้เอิ้นว่าไทเฮา แล้วก็สร้างความประทับใจและรอยยิ้มให้ทุกๆ คน นี่ล่ะ เอิ้นว่าไทเฮา โอเค อ่ะ คำถามสุดท้าย ก่อนสิไปเรื่องเกี่ยวกับประวัติส่วนตัว มึงคาดหวังอิหยังกับไทเฮา กะสิ่งที่คาดหวังนะครับ ตอนนี้ ผมอยากเอ็กซ์กับเซียนหรั่งครับ อยากไปเอ็กซ์กับเซียนหรั่งครับ อันนี้ส่งถึงเด้อ อันนี้ส่งถึง อันนี้ส่งถึง ช่องเล็กๆ ละกัน ความหวังเล็กๆ ฝากความหวังเล็กๆ นะครับพี่โน่ พวกผมอยากไปถ่ายรายการกับพี่ชิบหายเลยครับ ค่าเดินทางเนี่ยผมออกกันเองดอก บ่ต้องยุ่งยากกับผมเลย ค่าตัวผมบ่ออกก็ได้ แม่น ผมไปฟรี แล้วแบบ พวกผมนี่ได้แรงบันดาลใจมาจากเซียนหรั่งนะครับ แม่นครับ ได้แรงบันดาลใจมาจาก มันสิมี ช่องเฮาสิมีหลายคอนเทนต์ แต่ว่าพวกคอนเทนต์ที่แบบว่ากินนอนอยู่นาจังซี่ก็ได้แรงบันดาลใจมาจากเซียนหรั่ง แม่นครับ เพราะว่า การคาดหวังของไทเฮาเนี่ยก็คือแบบ ไม่ได้เลิศหรูอะไรนะครับ บ่ได้เลิศหรูอิหยังจักอย่างนะ มีก็มี มีส่ำใดก็กินส่ำนั้นนะครับ เพราะว่าถ่ายมาแล้วก็เฮ็ดให้มันประสบความสำเร็จไปนะครับ มื้อบ่มีกินก็มี แม่น อันนี้เพิ่มเติมนิดนึง โปรเจกต์หน้า อยากให้คุณผู้ชมเนี่ย เห็นอิหยังในช่องเฮา โปรเจกต์หน้าแม่นบ่ โปรเจกต์หน้านะครับ ผมสิพาทุกคนไปใส่บ่วงหนูครับ ไปหาไต่หนูนำป่าเขานะครับ อยู่นาบักฟิล์มคือเก่า เออ เป็นไปได้ โอเค อ่ะ ขอตัดจากคำถามเกี่ยวกับช่อง อยากให้ทุกคนฮู้จักบักมืดหรือบักแทนให้หลายขึ้น ลองเว้าสิ่งที่แบบว่า เคยเป็น เคยเฮ็ดหยังมาแหน่ ค่อยมาเป็นซุมื้อนี้ได้อะ จุดเริ่มต้นเลยนะครับ ตั้งแต่กูอยู่ ป.4 ป.5 พ่อใหญ่พาไปหว่านแหอยู่สา พ่อใหญ่นี่คือตานะครับ คุณตา แม่น พ่อใหญ่นี่พาไปหว่านแหอยู่สา แล้วก็ไปงมบักหอย ด้วยความที่แบบว่าเจ้าของแบบบ่มีหยังเฮ็ดเนาะ นั่งเฝ้าคุปลาอยู่เทิงฝั่ง ในหัวสมองนี่ แบบ เชี่ย ลองไปซื้อแบบ แต่ก่อนสมัยแต่กี้มันสิเป็นเบ็ดป้อมเนาะ เบ็ดป้อมแบบมีดวงเบ็ด มีตะกั่ว มีทุ่น แล้วก็มีสายนะ แต่กี้มันชุดละ 5 บาท สำเร็จรูป ซิดขึ้นมาได้โตแรกนี่ หัวใจเต้นตุ๊บตับ ตุ๊บตับ ตุ๊บตับ แนวมันบ่เคยนะ ตื่นเต้นเด้ ตื่นเต้น ตื่นเต้นแบบ เชี่ยแม่ง กูได้ปลาวะ แล้วหลังจากนั้นก็คือแบบเจ้าของฮู้แล้วล่ะว่าเจ้าของมักหยัง พอดีว่าหลังจากมื้อนั้นเสร็จปุ๊บแม่นบ่ เริ่มเลย เริ่มขอเงินแม่ สั่งอันเบ็ดน้อยๆ มา มาใส่ บ่หมานส่ำเบ็ดไม้ไผ่ ตรงๆ ซะ ม่วน คือแบบ แต่กี้นี่ ความคิดนี่ อยากขาวเด้ อยากขาวแบบ เกาหลี อยากขาวแบบ ไอ้เชี่ยแม่งมันคือขาวเลยวะ เห็นในการ์ด มันสิเป็นการ์ดเด้ การ์ดซุมวงเกาหลีน่ะ เห็นว่าซุมผู้หญิงมันมักซื้อมาเล่น แต่กี้ สมัยแบบ ป.ใด ป.4 ป.5 มั้ง ประมาณนั้น หมู่เจ้าของนี่มีแต่แบบคนขาวๆ เด้ หมู่เจ้าของนี่แม่งย่างตากแดดอยู่ซุมื้อ ยาก หลังจากพ้นช่วง ป.4 ป.5 มาได้แล้ว มาช่วง ป.6 เป็นผู้ใหญ่สุดในโรงเรียนเด้ แต่กี้นี่อนุบาลอุดรเนี่ย มีฮอดอนุบาล 1 ฮอด ป.6 เท่านั้นเด้ แม่น ขึ้นมาเริ่มใหญ่แล้ว ใหญ่สุดในโรงเรียนแล้ว ป.6 เนาะ รุ่นใหญ่ วางทุกสิ่งทุกอย่างเลย ที่แบบว่าเจ้าของเคยหากินจั่งใดก็เซา โดนๆ เทื่อไปเทื่อนึง ซิดเบ็ดก็ได้ เริ่มแบบ เกเร เกเร เรื่องธรรมดาของเด็กน้อยไทบ้าน วัยต่อต้านมันต้องเกเรอยู่แล้ว 12 ถึง 14 15 นี่ แม่น วัยนี่ล่ะ มันสิเริ่มคิดแล้ว 12 13 14 นี่เริ่มแบบ ต่อต้าน เริ่มอยากลอง เริ่มอยากลอง แล้วแบบ มีเทื่อนึงแบบ โอ้ หลงผิดคัก หลงผิดแฮง เอาง่ายว่าขึ้นห้องปกครองนี่ เฮ็ดให้พ่อกับแม่เสียใจ ตั้งแต่ ป.6 เนาะ ซัวคักบ่ อันนี้เอา ป.6 กัน เรื่อง ม.ต้นค่อยว่าทีหลัง แต่ว่าหลังจากขึ้นปี 1 มานี่ เข้า ปวช เริ่มบ่มีละ เริ่มคิดได้ เอา ป.6 กัน ป.6 นี่ ขึ้นห้องปกครองเทื่อแรกอะ บ่แม่นหยัง ฮิตๆ เลยล่ะแต่กี้ บุหรี่ไฟฟ้า เออ แบบแต่กี้นี่ โอ้ แพง แพงคัก มันเป็นสิ่งใหม่ๆ ในประเทศเฮานะ แม่น มันเป็นแบบ เออ แบบ อยากรู้อยากลอง แม่น เป็นนวัตกรรมใหม่ในประเทศเฮาแหม คือมันบ่ต้องซื้อยาม่วนมา แต่แค่สูบชาร์จแบตก็สูบได้จั่งซี้แหม แม่น มันสะดวกแฮง แถมกลิ่นหอมพร้อม แล้วแบบ โอ้ เฮ้ย แปลกตาดีอะ ช่วงอยากรู้อยากลอง แต่ว่าก็บ่อยากให้แม่รู้ไง เออ ว่าเจ้าของเฮ็ดจั่งซี้ ก็ได้ลัก ลักสูบ แม่น ไปสูบนำหมู่ในห้องน้ำโรงเรียน แล้วก็ เออ แบบเฮ็ดให้พ่อกับแม่นี่เสียใจแฮงเด้ ตอนนั้นน่ะคือแบบ เชี่ย กูเฮ็ดลงไปได้จั่งใด เชี่ยเอ้ยว่ะ ติดหางเลข เออ มึงคิดเบิ่งว่าเนี่ย ห้องน้ำส่ำอยู่ห้องมึงเนี่ยแม่นบ่ ห้องน้อยๆ พวกกูพากันอักอยู่นั่นเจ็ดคน สูบยา แม่น แม่บ้านเป็นคนได้กลิ่น แล้วก็เห็นควันขึ้นเทิงห้องน้ำ ห้องน้ำโรงเรียนมันสิบ่มีเพดานเนาะ แม่น มันบ่มีเพดาน บ่มีเพดาน แม่บ้านก็ไปบอกครู ครูใหญ่ ครูปกครอง ก็เรียบร้อย เกม เกมเบิด เกมเบิดกลุ่ม เขายกกลุ่มเลย เขาปกครอง ยกจุ่มอะ จากแบบว่าคดีเนี่ย บุหรี่ไฟฟ้าแม่นบ่ แบบ เขาสี่เทื่อ เด็กน้อยได้สี่เทื่อ ผมหกนี่ได้สี่เทื่อ เทื่อแรกบุหรี่ไฟฟ้า เทื่อที่สองก็แบบ ยกพวกตีกัน ตีกัน ปกติอันนี้ ตีกันแบบ บ่ขอเอ่ยนะครับ โรงเรียน แบบตีกันอยู่หน้าโรงเรียนแห่งหนึ่งแล้วกันน่ะ เออ ไปตีเขา แขนหัก ช่วงนั้นแบบคึกคะนองเด้ พกเหล็กพกไม้ไปโรงเรียนแหม แต่กี้ขี่รถตู้ ใส่เสื้อแขนยาว เอาเหล็กแหนบไว้แขนเจ้าของ เอาหนีบไว้ขี้แร้ แล้วก็เอาไปเสียงไว้ อันหม่องเก็บไม้กวาดเนาะ เออ มันสิเป็นคุถังเนาะ เออ คุถังเก็บไม้กวาด เก็บไม้ถู ฮอดยามแลงก็ ตาม เอาเลย ตาม ใส่เลย เอาเลย แล้วครูโรงเรียนนั่นก็เลยแบบ เออ มาบอกครูฝ่ายปกครองโรงเรียนเฮา แล้วก็พาคู่กรณีมาเบิ่ง เพราะจุดเริ่มแรกนี่ เขาหาเรื่องเฮาก่อนเด้ เออ แต่ว่าเฮาไปตีเขาแขนหัก เรื่องนี้ฝั่งนั้นเขาก็ยอมรับว่าเขาหาเรื่อง ก็บ่ได้เสียเงิน เรื่อง ที่สาม เรื่องที่สามก็ตีกันอีก ตีกันอีกคือเก่า กับอีกโรงเรียนหนึ่งบัดนี้ ก็อยู่ในละแวกนั่นแหละ เรื่องสี่บัด เรื่องที่สี่นี่แบบ ตีกันเอง ตีกันเอง เออ ตีกันเอง หมู่ตีกันเอง โรงเรียนเดียวกันตีกันเองเลย บ่พอใจกันแหม ก็เป็นเรื่องปกติ แม่น ของเด็กน้อยเนาะ แม่น มันก็เกิดขึ้นได้ แบบ เด็กน้อยมันยัง มันบ่ค่อยฮู้เรื่องเท่าใดดอก อิหยังก็สิใส่อย่างเดียวอะ มันกำลังห้าวนะ มันกำลังห้าว อิหยังก็สิใส่อย่างเดียว ใหญ่ขึ้นมานี่แม่งเริ่มคิดได้แล้ว เออ อ่ะ ขอย้อนกลับมาตอน ม.ต้น ช่วง ม.1 ฮอด ม.3 เป็นช่วงที่เขาเอิ้นว่า The Best ของห้องปกครอง เขาแม่ง โอ้โห มีรางวัลของปกครองดีเด่นนี่บักควายนี่เลย ตอน ม.ต้น แต่ว่าเรื่องอะ ของปกครองโรงเรียนผมตอน ม.ต้นอะ มันสิเงียบเด้ เขาสิบ่ค่อยบอกไผ แม่น แต่บักควายนี่ ผมก็บ่ฮู้มาก่อนเด้ แต่บักอันนี้มันสิมาบอกนำผมตลอดว่า เออ กูเข้าห้องปกครองอีกแล้ววะ จั่งซี้ คือผมก็บ่ฮู้เรื่อง เพราะว่าโรงเรียนมันก็สิปิดเงียบ เขาก็สิบ่ให้ไผฮู้ แต่อันนี้บักอันนี้ก็มาบอกผมว่า เออ กูเข้าห้องปกครองอีกแล้ว นู่นนี่นั่น คือเขาดุแฮง ผมได้ยินคำว่าห้องปกครองนี่โคตรดุอะ อ่ะ เล่าให้เขาฟังแหน่ เอาง่ายๆว่า เออ ได้ยินว่าเข้าห้องปกครองนี่ ผู้เดียว แม่น แม่นบ่ แม่น แบบบ่มีไผท่ออะ อีหลี คันแบบรับ มันก็มีแหน่ มันก็มีผู้อื่นมาบอกให้ผมฟังแหน่ว่า เออ เข้าห้องปกครองเด้ เออ แต่ว่าที่มันสุดๆ ที่ผมได้ยินแบบหลายที่สุดอะ ก็คือบักแทน เออ ก็คือผมเองนะ เว้าให้เขาฟังแหน่ว่าเป็นจั่งใดคือได้เข้าห้องปกครอง ขอเรื่องแรก เริ่มต้นของการเข้าห้องปกครองคือเรื่องใด In love in love เออ เริ่มแรกอะ มีผู้สาว ว่าง่าย เออ มีผู้สาว มีผู้สาว อยู่โรงเรียนเดียวกัน เออ แต่ว่าแบบ ฝ่ายนั้นสิอายุน้อยกว่าเฮาเด้ โอ้ แบบ เอาง่ายๆว่า ผมยอมถิ่มหมู่ถิ่มพวกอะ ปกติมันสิอยู่นำพวกผม พวกผม ปกตินี่อยู่นำ อยู่เป็นกลุ่มเป็นก้อนละกัน เออ แต่ว่า เพราะว่าอยู่เป็นกลุ่มเป็นก้อน ช่วงเช้า เที่ยงสิอยู่นำกัน แต่แลงก็สิแยกย้ายละ แต่ว่าตอนเที่ยงอะก็สิกินข้าวซุมกันแหม แม่น พวกผมสิบ่คือห้องอื่นเด้ พวกผมอะสิเป็นประเภทที่ว่ามักเอากับข้าวมา แล้วก็กินข้าวซุมกัน แม่น เอาข้าวเหนียวมา จั่งซี้ แล้วแต่ทุกคนสิเอาหยังมาก็เอามากินนำกัน พากันแบบ เออ บอกกันว่า เฮ้ย มื้อนี้กูเอานี่ มึงเอานี่ อีกผู้หนึ่งเอานั่น แม่น ก็คือแบบ ต้องขออนุญาตนะ ขอพูดนะครับ เอาง่ายๆ ว่าคือแบบ ไปกับหมู่กับพวกนี่แบบ ไปกันเป็นจุ่มเป็นฝูง ย่างไปผู้เดียวบ่ได้เด้ เดินเส้นตรงตลอดเด้ เออ ย่างผู้เดียวบ่ได้เด้ เออ ย่างผู้เดียวบ่ได้ มันสิเป็นง่อย แต่ว่าผมออกนอกเส้นทางไง มันสิเป็นแบบว่า เออ ตรงไปแยกนี่ เออ เป็นชั้นเรียน ตรงไปอีกเลี้ยวนี่ เป็นบันไดลง แล้วแบบ เอาง่ายๆ ผมสิย่างนำหลังหมู่ แม่น แล้วก็แยกไปทีหลัง แล้วก็ คือหมู่บ่ฮู้ตัวเด้ แยกไปทีหลังเลย ว่าข้านี่หายไปตอนใด เสียไปตอนใดบ่เห็นเลย ก็คือฮู้อีกทีก็คือกินข้าว เออ ไปซื้อข้าวมา มากินทั้งห้องกัน ก็คือฮู้ตัวอีกทีคือบักควายนี่หายแล้ว หายไปเลย แล้วก็เจอกันอีกเทื่อนึงก็ตอนเรียน ยามมื้อแลง ตอนเรียน ตอนเรียน ยามมื้อแลงก็หนีอยู่เด้ แต่พอผู้สาวมันกลับบ้านมันก็สิมาหาหมู่คือเก่า แต่เกมเรื่องแรกนี่เป็นหยังคือต้องเกมกับเรื่องผู้สาว เกมเพราะอิหยัง ด้วยความที่แบบ เออ บ่รู้บ่ชี้แม่ แบบ ถ่ายรูปกับแบบ กับผู้สาว ลง เอาง่ายๆ ว่า ลงปกเฟซ เออ ถ่ายรูป ลงปกเฟซ ถ่ายรูปกับผู้สาวในชุดนักเรียนนะ ลงปกเฟซ แล้วทีนี้ มีครูฝ่ายปกครองเป็นอัน บ่เชิงว่าปกครองว่ะ ก็เป็นครูปกติ ครู ครูปกติ มีครูเป็นแบบว่า เป็นหมู่ในเฟซ เป็นหมู่ในเฟซ แล้วครูเห็น เออ ครูก็เลยมาคอมเมนต์ ครูเลยมาคอมเมนต์นะ ลงแบบนี้สู่ของปกครองเด้ เออ โอ้ ครูครับ อย่าเว้าให้ผมหลาย เออ ทำนี่เลย ไปตอบกลับพร้อมเด้ มันบ่ย้านเด้ มันไปตอบกลับพร้อมว่า ครูครับ อย่าเว้าให้ผมหลาย ว่ามันครูแซว เออ ตอบกลับพร้อม บ่ย้านหยังพร้อมอะ ตอนนั้นน่ะ ว่ามันครูแซวเพิ่น คือตอนนั้นโรงเรียนหยุดประมาณ 5-6 มื้อ เออ ตอนนั้นมันเป็นแบบ ช่วงวันหยุด ช่วงวันหยุด 5-6 มื้อนะครับ คือแบบ นี่ คิดบ่ว่าแบบ คิดเบิ่งเอาว่า ภายใน 5-6 มื้อนั่นน่ะ แชทแม่งเด้งบ่เซาอะ ทั้งครูปกครองแหน่ ครูประจำชั้นแหน่ เออ หลายครู หลายครูอะ ทักมา เด้งมา เออ แม่ง เอาไงว่า จนบ่ได้นอนน่ะ เอาแชทเด้งข้างใด แล้วนี่ เออ ก็แบบ มาบอกกับหมู่ เฮ้ย แม่ง กูสิได้เข้าห้องปกครองอีหลีบ่วะ ที่ว่ากูบอกให้มึงฟังอะเรื่องน่ะ เออ กูบอกว่า เออ เข้าก็เข้า มึงก็เว้าความจริงละกัน คันเข้าไปอะ ก็อย่าไปตั๋วเพิ่น ก็เว้าโลด บ่ต้องย้าน ก็ได้เข้าอีหลีแม่นบ่ ได้เข้าอีหลี เออ คิดว่ามันครูเอาเล่นเนาะ เออ เข้าไปก็รอดก็บ่ได้นะครับ มันก็เป็นเรื่องปกติสำหรับวัยรุ่น แล้วก็ เขาก็เข้าใจ เป็นเทื่อที่แบบ เทื่อที่สอง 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 เทื่อแรกผ่านไปแล้ว อันนี้เทื่อที่สอง แล้วก็ เออ พอดีว่าเรื่องนั้นผ่านไปได้ประมาณ 2 เดือนนี่เนาะ นิดๆ 2 เดือนนิดๆ 2 เดือน 3 เดือนนิดๆ ช่วงแบบวัยกำลังแบบอยากรู้อยากลอง บุหรี่ไฟฟ้าคือเก่า กลับมาเกมอันเก่าคือเก่า ผมบอกทุกคนไว้นะว่า บุหรี่ไฟฟ้าเป็นสิ่งบ่ดีหรอกครับ ผมตอนนี้ก็เลิกได้แล้วนะครับ เออ ลองก็ลองได้นะครับ คิดซะว่าเป็นประสบการณ์ในชีวิต ลองได้แต่อย่าติดละกัน แม่น ลองได้ก็อย่าติด เกมเรื่องบุหรี่ไฟฟ้าคือเก่า อันนี้บ่ต้องเว้าหยังหลาย เพราะว่ามันเป็นเรื่องปกติแล้ว แม่น เข้าไปก็ถืกเตือนซื่อๆ อย่างหลายอะ ยึดบุหรี่ไป ยึด เออ ยึดของกลางไป ยึดของกลางไป อย่างหลาย เดี๋ยวที่นี่ โรงเรียนใหม่ผมนี่ ช่วง ม.ต้น เข้าได้บ่เกินสามเทื่อ แม่น คือเขียนใบลาออกเรียบร้อยเลย แม่น คันสามเทื่อปุ๊บอะ เขียนใบลาออกเลย ก็คือคล้ายๆ เป็นทัณฑ์บนไปเรื่อยๆ แม่น เรื่อยๆ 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 เป็นชั้นไป แล้วแบบ เออ คะแนนจิตพิสัยนี่เต็ม 100 คะแนน 100 คะแนนนี่ ชู้สาว 30 บุหรี่ไฟฟ้า 40 แต่ 70 คะแนนนี่ เอ้า คือแบบ เชี่ยแม่ง คะแนนจิตพิสัยกูเลย 30 30 นี่หว่า ต่อมา เทื่อที่สอง เทื่อที่ สาม เทื่อที่สาม เทื่อที่สาม เกมอีก เรื่องผู้สาวอีก ย่าง เอา คิดเบิ่ง ย่างกอกระเป๋ากันน่ะ กระเป๋า อัน สมมุติว่ามันเป็นกระเป๋าแม่นบ่ เออ ทางหลังกระเป๋ามันสิเป็นอันแนวถือน่ะแหม แนวถือ แม่น มันสิเป็นแนวถือ หม่องห้อยอะ เออ แนวห้อย ก็จับซื่อๆ เออ ฟีลว่าจับซื่อๆ จับแนวห้อยเขาซื่อๆ แล้วก็ย่างไปนำกัน แต่ว่าครูน่ะ ครูคิดว่า ครูคิดว่า ย่างกอดกัน แม่น ขณะที่แบบว่าใส่ชุดนักเรียน แม่น แล้วก็อยู่ในเขตของโรงเรียน ก็จับชายกระเป๋าซื่อๆ จับย่างไปเรื่อย แล้วพอ แต่ว่าครูมาเห็น ครูอะคิดว่าแม่นย่างกอดกัน บ่ฮู้ว่าอาจจะเป็นมุม เพราะว่า เออ อาจจะเป็นมุมในการมองว่าคันแนมมุมจั่งซี้ มุมบักแทนนะ สมมุติบักแทนยืนอยู่นี่ ผู้สาวยืนอยู่นี่ แล้วคันครูแนมมามุมเนี่ย มันสิเป็นการแบบว่าแบบ คล้ายๆ ว่าเห็นมุมแค่มุมข้าง แม่น แล้วก็สิเห็นแค่แขน บ่ฮู้เด้แขนเฮ็ดหยังอะ แขนจับอยู่ แต่มันอาจสิเห็นเป็นกอดไหล่ก็ได้ เออ แม่น พวกเธอมากอดกันในนี้ได้ยังไง มันเป็นเขตสถานศึกษา พวกเธอรู้ไหม เออ โอ้ ครูครับ พวกผมก็บ่ได้กอดกันนี่ล่ะ ครูไม่เชื่อหรอก ครูเดินมา ครูเห็นพวกเธอกอดกัน โอ้ย แบบ พวกผมบ่ได้กอดกันเด้ครู ผมเกาะกระเป๋าซื่อๆ ครูไม่เชื่อหรอก ครูเห็นพวกเธอเดินกอดกันมาแต่ไกลแล้ว ว่าจั่งใดก็บ่เชื่อ ก็เข้าอีก เข้าอีก นี่คือรอบที่สามแล้ว รอบที่สามแล้ว แล้วเป็น เราบอกคุณผู้ชมเลยว่า ปกติอะ โรงเรียนสามรอบไปเลย แม่น แล้วเป็นหยังมึงรอบที่สามมึงคือยังบ่ไป อ้าว ผมเด็กห้องปกครองเด้ สนิทกับครู สนิทกับครูคนหนึ่งละกัน ที่เขาเป็นครูปกครองละกัน แม่นครับ ผมเล่นหัวซุมื้อ รวบผมหงอก แม่น รวบผมหงอก สองกับสามนี่ พ่อกับแม่มาแล้วเด้ แม่มา เรื่องที่สองนี่ เซ็นใบไว้ แล้วครูก็เว้านั่นเว้านี่เด้ เรื่องที่สามก็ มาอีก มาอีก เอาไงวะ จนครูจำหน้าแม่กูได้อะ เอาไงซะ แม่งเจ้าเก่าเจ้าเดิมมาอีกแล้ววะ บ่มุม แล้วก็รอบที่สี่ มีอีกเด้ รอบที่สี่ยังมีอีกเด้ มีอีกเด้ รอบที่สามแม่งบ่เด้งบ่พอ แม่งเสือกเอารอบที่สี่อีกเด้ รอบที่สี่กับบักโต เออ ในห้องน้ำ ว่ากันปวดขี้ ไปเรียนอันหยังวะ ห้องอันครูอันห้องข้างห้องดนตรีไหม ห้องจริยธรรม เออ เรียนสังคม เรียนสังคม ห้องจริยธรรม แบบเจ้าของแบบ เชี่ยแม่งขาดว่ะ อยากเติม แล่นกลับขึ้นไปห้อง เข้าห้องน้ำเป็นหมู่กูได้ปะ มึงเดี๋ยวมานำบ่ เออ ถามกัน เอามา เอามา เออ เออ ไป มันฮู้กันอยู่แล้วจั่งซี้ เอ้า เข้าห้องน้ำ เข้าไปปุ๊บ ใส่ปื๊ด ปื๊ด ปื๊ด สองคนกัน ครูย่างเข้ามา เฮ้ย สูเฮ็ดหยังหั่น ผมขี้อยู่ครับ ขี้อยู่ เออ บอกครูว่าขี้ ผมขี้อยู่ครู สูตั๋วกูแม่นบ่ สูสูบบุหรี่ไฟฟ้าแม่นบ่ บ่ครับ ผมสิสูบได้จั่งใด ครูยึดของผมไปแล้ว เออ เออ เดี๋ยวให้ผมล้างดากก่อน เออ บอกตรงๆเลย ตอนนั้นน่ะ พากันย่างออกมา กินตึมไม่ได้สูนี่ เออ อยู่ที่ไสครับ ครูค้นผมแม่บ่มี คำครูเนาะ ไปคิดอย่างนี้ดอก บักหมู่ผมมัน บักห่าอีกเสือกปากพ้อย มันบอกว่า ครูค้นผมเลยครับ ผมบ่มี ตอนนั้นเอาหนีบไปใช่ปะ เอาหนีบไปข้างแอวไหม หนีบไปข้างแอว เออ หนีบไปหัวส่งใน กับหัวส่ง กับเข็มขัด ครูค้นผมเลยครับ ผมบ่มี มึงก็เอาให้ครูลาไป เออ เรียบร้อยเลยครับนี่ มึงก็เอาให้ครูลาไป นี่ เรียบร้อย มึงน่ะ มึงก็เอาให้ครูลาไป บักห่านี่ย้าน บักห่านี่ย้านไง บักห่านี่บ่เคยถืก เอาเป็นว่าบ่เคยถืกละกัน บักห่านี่ถืกมาก่อนแล้ว ก็ยังเลยกล้า เถียงพร้อมเด้ ครูค้นผมแม่ คันครูบ่พ้อเด้ เออ มีการเถียงพร้อม มึงก็เอาให้ครูลาไป แม่งโคตรสร้างคำนี่ มึงก็เอาให้ครูลาไป ใจเย็นเด้ มาแนวใจเย็น เราเป็นได แต่ว่า บทสรุป แต่ใจมันนี่เต้นอยู่ดึกดักดึกดัก เออ ดึกดักกันเลย เออ เสื้อฮัดๆเลย เสื้อเขียนฮัด เป็นจั่งใดบทสรุป แม่งไอ้เกม คือเก่า รอบที่สี่ พ่อแม่มาบ่ มา แล้วเป็นหยังคือบ่ได้ออก บอกเขาเนี่ย เป็นหยังคือบ่ได้ออก เว้ย มันมีแนวจำเป็น ก็มีเรื่องละกัน ความลับทางราชการ ม.3 แล้วเนาะ มันก็ใกล้สิจบแล้วอะ รอบที่สี่ก็ผ่านมาได้ เออ ใครแน่ มีอีกบ่ มีดิ เอ้า รอบที่ห้านะ เออ รอบที่ห้านี่เป็นจั่งใด ช่วง เอาไงว่าเคาน์ดาวน์อะ เอื้อย รุ่นเอื้อยรุ่นอ้าย เพิ่นเอิ้นเพื่อแบบลุงป้านะ เพิ่นจัดปีใหม่ มีการจับสลาก ซึ่งแบบตุ๊กตาตัวนั้นน่ะ เพิ่นคือแบบเพิ่นซื้อมาใหม่เด้ ตัวละ 1,000 กว่าบาท ซึ่งมันเป็นแบบว่า มีซิปกับผ้าห่ม มันสิเป็นผ้าห่มอยู่ข้างใน กูไปนี่ครูบ่ฮู้แท้ว่ากูเอาของมา ตุ๊กตาจระเข้นี่จำไว้นะครับ มันเป็นตุ๊กตาตัวว่านี่ล่ะ นี่ ประมาณนี้ เออ ประมาณนี้แหละ ใหญ่อยู่ แล้วมันสิมีซิป ซิปสามารถแบบเอามือเข้าไปได้ เอาหยังเข้าไปได้ แล้วก็มันสิเป็นผ้าห่มข้างใน แม่น สิเป็นผ้าห่มข้างใน แต่ว่า เออ เว้าไปต่อบัดนี้ เป็นจั่งใด ยัด ยัดพอดเข้าไป ยัดพอดเข้าไปในหั่น ด้วยความอยากละกัน เพราะว่ามันมีซิป มันเนียนพร้อม แล้วมันก็เป็นผ้าห่มทางใน แม่น มันนุ่ม แล้วผมสิบอกเลยนะครับว่า เกมเทื่อนี้เป็นความผิดของหมู่ผม บ่เป็นความผิดของผมพร้อม หมู่เอาตุ๊กตามาเล่น ซึ่งแบบไอ้เหี้ยเจ้าของลนแล้ว เริ่มลนแล้ว เพราะว่าหมู่มันบ่ฮู้ละกัน เออ เอาเป็นว่าหมู่มันบ่ฮู้ว่ามันมีพล็อตในนั้น แต่ว่าเจ้าของนี่แม่ง เออ มันหยิบไปเรื่อยๆ หยิบไปกอด หยิบไปหยัง แต่บักเจ้าของนี่ แม่งเอ้ย เก็บยามใดเนาะ เก็บยามใดเนาะ ซึ่งเป็นวิชาเรียนที่แบบว่าแม่งโคตรโดน เออ มันสิรู้สึกโดนแฮง คันเป็นอิหยังลุ่นๆ มันสิโดนบักคักเลย เอามาเก็บให้กูเถาะ เออ เอามาให้กูเถาะ เอามาเก็บให้กูเถาะ สู เห็นใจกูแน่ เห็นว่าก็ได้ เออ แต่มันก็บ่ฮู้แหม เข้าใจบ่ คนบ่ฮู้ เออ เว้าจั่งใดมันก็บ่ฮู้ แล้วแบบบ่เซาเด้ หมู่ก็ได้ เล่นไปเรื่อย สุดท้าย แม่งเอ้ย ใจหักแป๊บเลย ครูลุกขึ้นปุ๊บ หยิบปากกาไปเขียนกระดาษ โอ้ย โล่ง บักหมู่ก็บ่เซาเด้ จนครูฮ้ายเทื่อนึงแล้ว บ่เซาเล่น ครูบอกว่า อย่าให้มีครั้งที่สอง ไม่งั้นครูจะยึดตุ๊กตาเทื่อนี้ เอามาเก็บให้กูเถาะ เอามาเก็บให้กูเถาะ เทื่อที่สอง ครูย่างมา รูดซิปดึงผ้าห่มออก พล็อตโคโลอยู่ข้างในน่ะ เด้งออกมาเลย เออ แม่งเอ้ยวะ สุดท้ายครับ ยอม แต่ตอนที่ว่าครูเปิดออกมานี่ก็มีขัดขืนแน่เด้ เออ บ่แม่นของผม เออ แล้วแบบ อีกแล้วบ่กู มันหลายรอบแล้ว รอบที่แบบรอบที่ห้า แล้วแบบ เชี่ยเอ้ย อีกแล้วบ่กู เนี่ยครับ ผมบอกเลยครับ ใจร้อนนอนที่แคบ ใจร้อนนอนโลง แล้วบทสรุปตอนนั้น พ่อแม่มาคือเก่า มา พ่อแม่มาตั้งแต่รอบสองฮอดรอบห้าเอา เฮ้ย รอบแรกเราก็มาดิ บ่ เออ รอบแรกเราก็มา โอ้ย มาสู่รอบ เป็นไง บ่ถืก ก็ยังบ่ถืกไล่ออก ก็ยังจบนำพวกผมได้ คิดเอา เข้าหัวบ่กองห้าเทื่อ อาจจะอย่าไปเฮ็ดตามแล้วกัน เพราะว่า มันเป็น บางหม่อง สิ่งบ่ดี แม่น บางหม่องมันก็บ่คือกัน สมมุติบางโรงเรียนกฎเขาเคร่งอีหลีนี่ รอบสองรอบเขาก็ไปแล้ว มึงอาจจะได้ออกตั้งแต่รอบแรก คันเขาเคร่งอีหลีอะนะ คันเขาบ่แคร์นักเรียนเลยอะ แบบ เออ คันไล่ผู้นี้ออก ผู้อื่นก็อยากเข้ามาก็มี แม่นบ่ อ๋อ โรงเรียนเขาต้องการคนอยู่ตลอด เขาบ่ แต่ว่าอันนี้เพิ่นแบบ เออ อนุโลมให้เฮา แต่ว่าอนุโลมนี่มันสิมีแค่สองเทื่อเท่านั้น แม่น แต่ของกูพลาดไปแล้วห้าเทื่อ แม่น ก็คือ ไอ้รอบที่สี่กับรอบที่ห้านี่ คือมันใกล้จบแล้ว แม่น มัน ม.3 เทอม 2 แล้ว มันใกล้สิจบอีหลีแล้ว อีก 2 เดือนสิจบ 2-3 เดือนสิจบแล้ว แม่น เราก็สิแบบ เออ ปล่อยมันจบนำหมู่เถาะ ไอ้เรื่องดีๆอะ เก็บไว้นะครับ แต่เรื่องบ่ดีก็เก็บไว้เป็นวิทยาทานละกัน เพราะว่าสิ่งที่มันผ่านมานี่ มันก็เฮ็ดให้เป็นมันซุมื้อนี้ได้เนาะ แม่น ก็เป็นมันที่พึ่งพาได้ สามารถพาพวกเฮาหากิน หาเฮ็ดหยัง เป็นพระเอก MV ที่แสดงดีได้ ก็ถือว่าเป็นคลิปที่บ่งบอกว่า เออ กว่าสิมาเป็น บักมืด บักมืด ในทุกมื้อนี่แหละ มันเกิดอีหยังขึ้นแน่ เออ มันผ่านอีหยังมาแน่ มันเคยผ่านนู่นนี่นั่นมา จนมาเป็นมันซุมื้อนี้นี่ ที่มาหากิน หาอยู่หากิน มาออกกล้อง มาเป็นพระเอก MV มาได้เฮ็ดหยังได้นี่ มันต้องผ่านหยังมาแน่ กะมื้อนี้ก็ถือว่าเสร็จสิ้นสำหรับการสัมภาษณ์บุคคลสำคัญ บุคคลที่สองในช่องไทเฮา เอ้า ก็คือบักมืด แม่น เอาส่ำนี้ เอาส่ำนี้ คลิปมันสิยาว โอ้ เออ แต่ว่าคันให้เว้านี่ โอ้ แล้วสิมีต่ออยู่ดอก มันสิมีต่ออยู่ คันอยากเอาบักมืดมาอีกนี่ บอกได้ เพราะว่ามันก็ว่างตลอด มันก็มาได้ ก็นั่งเว้าอยู่ห้องกูซื่อๆ ก็เว้าเป็นพอดแคสต์ละกัน เป็นคำเว้าให้คนฟังไปเรื่อยๆ เกี่ยวกับช่องเฮา ให้ทุกคนรู้ว่า เออ กว่าสิมาเป็นเฮาได้นี่ โอ้ แล้วผมก็ฝากติดตามช่อง TikTok หมู่ผมด้วยนะครับ พราหมณ์ตัวนี้นะครับ ไปเบิ่งผมได้ครับ ตกเฟืองอยู่นะครับ 200,000 วิวเด้อครับ คลิปนั้น คลิปเดียวนะครับ 200,000 วิวนะครับ 200,000 วิว คนกดใจก็หลายเด้อ เออ ฝากดันพวกผมด้วยนะครับ ให้ไปฮอดเซียนหรั่งครับ กับเดอะแก๊งทั้งหลายครับ อยากคอลแลบครับ อยากคอลแลบ อยากคอลแลบกับเซียนหรั่งครับ สิทุกข์สิยากปานใดก็อยากคอลแลบ แม่นครับ การที่เฮาเริ่มเฮ็ดนี่ เฮาเบิ่งเซียนหรั่งกันเบิดกลุ่มเลยเด้ แม่น เฮาเบิ่งเซียนหรั่งกันเบิดเลย แล้วเฮาก็เริ่มมีความคิดแบบว่า เออ มันม่วนดีว่ะ อยู่นำหมู่นำพวก แต่แรกอะ เฮาอะเฮ็ดคลิปไว้เพื่อเบิ่งเอง เบิ่งกับหมู่กับพวกกันเอง เอาไปเอามา เออ คนเริ่มเบิ่งหลายขึ้นหลายขึ้น เป็นพันคน จาก 100 คนเป็นพันคนจังซี้ เออ ก็รู้สึกว่า เออ ช่องแม่งก็เริ่มเติบโตขึ้นว่ะ แล้วการทำงานการหยังก็เริ่มใหญ่ขึ้น โปรดักชัน แม่น ก็เริ่มมีการซื้ออุปกรณ์ อย่างเช่นไมค์แหน่ กล้อง ไฟแหน่ ไอแพด ซื้อมาเพื่อช่องเท่านั้น สำหรับมื้อนี้ก็ขอบคุณคุณผู้ชมเขากัน ขอบคุณครับ โอเคครับ แล้วมาพ้อกันใหม่ EP หน้าสิเป็นไผ หลายคนนะครับ หลายคนแฮงที่เฮาอยากสัมภาษณ์ แต่ว่ามื้อนี้ขอลาไปก่อน ครับ เวลามันจำกัดนะครับ แม่นครับ กะสวัสดีครับผม สวัสดีครับ